대원중학교 말법집 제거하고 우레탄 폼 작업 후 스카이 타고 16개 시다바 미장. 건물이 40년 넘어서 부식이 심하네요. 벌들이 주위를 날아다녀서 후덜덜. 오늘도 무지하게 뜨겁네. 더위 조심하세요. 안녕하세요. 예전에 3층에서 떨어진 적이 있어서 고소공포증이 있는데 먹고 살기 위해 이겨냈네요. 높이 올라가서 작업하니 철판에 열기 때문에 더 뜨거. 폼 작업 끝. 이제 미장 시작. 고소리 섞고 타서 바르고 몰탈도 섞고 타서 빠르게 손보고 다른 곳으로 이동하자. 스카이 고고싱. 더운 날씨에 안전하게 스카이 작업해주시는 사장님 감사합니다. 수요일 새벽에는 목포 대천김 현장 공사하러 고고싱. 파리 대원중학교에 또 왔어요. 오늘은 스카이라는 장비를 타서 여기 저기 보이는 깨진 부분들을 땜박 미장을 할 것 같습니다.